పేరు ఎంజే, మీరు చూస్తున్నారు ఎంజే ఎంటర్టైన్మెంట్స్. అండ్ ఇవాళ వీడియోలో మనం సామ్సంగ్ గ్యాలక్సీ S21fe మొబైల్ యొక్క అన్బాక్సింగ్ అండ్ ఇనిషియల్ ఇంప్రెషన్ అయితే ఒకసారి చెక్ చేద్దాం. ఈ మొబైల్ అయితే నేను ఫ్లిప్కార్ట్ సేల్స్లో 35,000 నా ఫ్రెండ్ అయితే పర్చేస్ చేశాడు. అండ్ విత్ కార్డ్స్ అయితే ఇవి 32,000కే ఈ మొబైల్ని మీరు అయితే పర్చేస్ చేసిండొచ్చు. సో ఈ ఫోన్ని ఇప్పుడు నేను రివ్యూ అండ్ అన్బాక్సింగ్ చేయడానికి గల మెయిన్ రీజన్ ఏంట్రా అంటే, ఇప్పుడు ఈ ఫోన్ ఆఫర్స్లో కలుపుకుని ఒక 35,000 మీరు పర్చేస్ చేయగలిగితే బెటర్ వాల్యూ ఫర్ మనీ అయితే అవుతుంది. ఎందుకంటే ఈ సామ్సంగ్ గ్యాలక్సీ S21fe ఎఫ్ఈ ఏంటి, సామ్సంగ్ S21 సిరీస్, ఎస్ సిరీస్ ఏవైతే ఉన్నాయో ఫ్లాగ్షిప్ సిరీస్ సామ్సంగ్ది, అది మనకు తక్కువ రేట్లోనే రావడం ఒక మెయిన్స్ కన్సిడరేషన్ పాయింట్గా అయితే నేను అబ్జర్వ్ చేశాను. కాబట్టి ఈ ఫోన్ ఇప్పుడు అన్బాక్సింగ్ అండ్ ఇనిషియల్ ఇంప్రెషన్ ఎలా ఉంది, దీంట్లో ఉన్న కెమెరా శాంపిల్స్ ఏంటి, ప్రోస్ అండ్ కాన్స్ ఏంటి అనేవి మనం ఈ వీడియోలో డిస్కస్ చేద్దాం. అంతకుముందు అయితే ఒక చిన్న అన్బాక్సింగ్ అయితే చెక్ చేద్దాం. లెట్స్ స్టార్ట్ ద అన్బాక్సింగ్. ఫస్ట్ బాక్స్ని అన్బాక్స్ చేస్తుంటే 35,000 పెట్టి ఫోన్ కొన్నా కానీ ఛార్జర్ ఇవ్వడం లేదు. అదొక చిన్న బాధాకరమైన విషయం. అండ్ బాక్స్ని పక్కన పెట్టేసి, అండ్ ఫస్ట్ ఆఫ్ ఆల్ మనకి మొబైల్ ఫోనే కనిపిస్తుంది ఇక్కడ. అండ్ మొబైల్ ఫోన్ని పక్కన పెట్టేసి నెక్స్ట్ ఏమేమి వస్తుందో చూస్తాం బాక్స్లో. అండ్ ఒక పేపర్ ర్యాప్ ప్యాకింగ్. అండ్ దీంట్లో నాకు తెలిసినంత వరకు పెద్దగా ఏమైతే ఉండదు, చెక్ చేద్దాం. టైప్ A to టైప్ C కేబుల్ ఒకటి. అండ్ నెక్స్ట్ వన్ ఈజ్ సమ్ పేపర్ వర్క్, యూజర్ మాన్యువల్ అండ్ వారంటీ ఇన్ఫర్మేషన్స్ అయితే ఉంటాయి అంతే. ఎనఫ్, దీంట్లో అంతా ఏమి ఉండదు. అండ్ సిమ్ ఎజెక్షన్ టూల్ అయితే మన బాక్స్లోనే ప్రొవైడ్ చేస్తారు. అది అన్నిట్లోనూ చేస్తారు, దీంట్లోనూ చేస్తారు అంతే. సామ్సంగ్ నుంచి ఒక ఫ్లాగ్షిప్ మొబైల్ అన్బాక్సింగ్ చేసే ఫస్ట్ అండ్ దీంట్లో మనం ఒకేసారి 2 సిమ్ కార్డ్స్ అయితే పెట్టుకోవచ్చు. మైక్రో SD కార్డ్ సపోర్ట్ అయితే. ఫోన్ని బూటప్ చేసి నేను మెయిన్ స్క్రీన్లో మిమ్మల్ని కలుసుకుంటాను. మొబైల్ ఫోన్ యొక్క ఫిజికల్ ఓవర్వ్యూని ఒకసారి డిస్కస్ చేద్దాం. అండ్ ఫ్రంట్లో చూసుకున్నట్లయితే 32 మెగాపిక్సెల్ ఫ్రంట్ కెమెరా ఇన్ఫినిటీ ఓ నాచ్తో అయితే వస్తుంది. అండ్ టాప్లో చూసుకున్నట్లయితే ఒక మైక్ అయితే ప్రొవైడ్ చేయడం జరిగింది. బాటంలో చూసుకున్నట్లయితే స్పీకర్ గ్రిల్ అండ్ సిమ్ ట్రే, టైప్ C పోర్ట్ అండ్ సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్ అయితే మనం ఇక్కడ అబ్జర్వ్ చేయొచ్చు. రైట్ సైడ్ చూసుకున్నట్లయితే వాల్యూమ్ రాకర్కి పవర్ ఆన్ అండ్ ఆఫ్ బటన్స్ అయితే మనం నోటీస్ చేయొచ్చు. ఫోన్ యొక్క ఫిజికల్ ఓవర్వ్యూ చూసుకున్నట్లయితే ట్రిపుల్ కెమెరా సెటప్తో అయితే బ్యాక్ వస్తుంది. అండ్ దీన్ని సామ్సంగ్ అయితే కాంట్రా కట్ డిజైన్ అని చెప్తారు. అండ్ సైడ్లో ఫ్లాష్ ఉంది. మెయిన్ డిజైన్ గురించి మాట్లాడుకున్నట్లయితే ఈ డిజైన్ వచ్చి సామ్సంగ్ S21 సిరీస్ని రెఫర్ చేసే విధంగా ఉంటాయి. ఎందుకంటే సామ్సంగ్ S21 సిరీస్ వన్ ఆఫ్ ద బెస్ట్ డిజైన్స్ ఇన్ 2021లో అని చెప్పొచ్చు. సో అప్పుడు వచ్చిన బెస్ట్ డిజైన్స్ నుంచి ఇన్స్పైర్ అయితే తీసిన ఈ డిజైన్ వచ్చి నన్ను అంతగా ఇంప్రెస్ చేయలేదు. ఎందుకంటే సామ్సంగ్ గ్యాలక్సీ S21 సిరీస్ వచ్చేసి ఫ్లాగ్షిప్ సిరీస్ ఫుల్లీ గ్లాస్ అండ్ మెటల్తో బిల్డ్ చేసి ఉంటారు. సో ఇదైతే మనకు బిల్లో అంత లైట్గా కాంప్రమైజ్ అయినట్లు ఉంది. ఫ్రంట్లో వచ్చి కార్నింగ్ గొరిల్లా గ్లాస్ విక్టర్స్తో అయితే ప్రొటెక్షన్ చేయబడింది. అండ్ సైజ్ చూసుకుంటే మెటాలిక్ ఫ్రేమ్తో వస్తుంది. బ్యాక్లో కంప్లీట్ పాలికార్బోనేట్ ఫ్రేమ్తో వస్తుంది. ఇది ఒక కాన్గా నేనైతే చూస్తూ ఉన్నాను. అండ్ నెక్స్ట్ దీని యొక్క కెమెరా అండ్ కెమెరా స్పెసిఫికేషన్స్ మనం ఒకసారి చూసుకుంటే ట్రిపుల్ కెమెరా సెటప్తో వస్తుంది. సెన్సార్ వచ్చి 12 మెగాపిక్సెల్ ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్తో వస్తుంది. అండ్ టెలిపోటో లెన్స్ ఆల్సో ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్తో వస్తుంది. అండ్ 12 మెగాపిక్సెల్ వైడ్ యాంగిల్ కెమెరా అయితే ఉంది. అండ్ ఫొటోస్ అయితే మనం మెయిన్ కెమెరా నుంచి తీసే ఫొటోస్ చాలా ఆసమ్గా అయితే ఉన్నాయి. నాకు ఫొటోస్ శాంపిల్స్ అయితే మీరు ఒకసారి డిస్ప్లే చేస్తాను, ఒకసారి చూడండి. అండ్ దిస్ ఈస్ ద బ్యాక్ కెమెరా పోర్ట్రేట్ వీడియో. అండ్ వీడియో యొక్క శాంపిల్ అండ్ ఆటో ఫోకసింగ్ ఒకసారి చూడొచ్చు. అండ్ బ్యాక్ కెమెరాలో కొన్ని డిఫరెంట్ మోడ్స్ అయితే ఉన్నాయి. దానికి సంబంధించిన కొన్ని ఫుటేజెస్ని ఒకసారి అబ్జర్వ్ చేయండి. దీంట్లో మీరు ఫ్రంట్ అండ్ బ్యాక్ కెమెరాస్ యూస్ చేసి డ్యూయల్ వీడియో ఒకేసారి రికార్డ్ చేసుకోవచ్చు. ఇది వ్లాగింగ్కి చాలా యూస్ఫుల్ అయిన ఫీచర్. వీడియో కలర్స్ అండ్ స్టెబిలైజేషన్ అయితే మీరు ఒకసారి అబ్జర్వ్ చేయొచ్చు. ఇది మెయిన్ కెమెరాలో తీసిన శాంపుల్. వైడ్ యాంగిల్ ఫోటో, బ్యాక్ కెమెరా పోర్ట్రేట్ షాట్ అండ్ ఎడ్జ్ డిటెక్షన్ అండ్ కలర్స్ ఒకసారి అబ్జర్వ్ చేయొచ్చు. బ్యాక్ కెమెరా నార్మల్ ఫోటో, డేలైట్ కండిషన్లో తీసింది. 3x జూమ్ చేసి తీసిన ఫోటో, 30x జూమ్ చేసి తీసిన ఫోటో. అండ్ క్వాలిటీ నాయిస్ అయితే చాలా ఎక్కువ ఉంది. 12 మెగాపిక్సెల్ కాబట్టి వైడ్ యాంగిల్ ఫోటో కూడా చాలా మంచి పర్ఫార్మెన్స్ అయితే చేస్తుంది ఇక్కడ. బ్యాక్ కెమెరా శాంపిల్. దీంట్లో కలర్స్ అయితే ఇంత న్యాచురల్గా ఉన్నాయో ఒకసారి అబ్జర్వ్ చేయొచ్చు.
అండ్ దీని యొక్క డిస్ప్లే అండ్ మీడియా కన్జప్షన్ చూసుకుంటే 6.4 ఇంచెస్ డైనమిక్ AMOLED 2x డిస్ప్లేతో అయితే వస్తుంది. డిస్ప్లే చాలా అవసరంగా ఉంది. డిస్ప్లే వచ్చి 120 హెర్ట్జ్ రిఫ్రెష్ రేట్తో అండ్ 340 హెర్ట్జ్ టచ్ శాంప్లింగ్ రేట్ అండ్ 1200 నిట్స్ పీక్ బ్రైట్నెస్తో అయితే వస్తుంది. సన్ లైట్ విజిబిలిటీ అయితే చాలా బాగుంది. కలర్స్ అయితే చాలా అవసరంగా ఉన్నాయి. మెయిన్గా శాంసంగ్ యొక్క డిస్ప్లేలో మనం ఏ లోట్లను అయితే కనిపెట్టలేము, అంత బాగుంటాయి శాంసంగ్ డిస్ప్లేస్ అయితే. సో దీంట్లో మంచి డిస్ప్లే అండ్ వ్యూయింగ్ ఎక్స్పీరియన్స్ అండ్ స్టీరియో స్పీకర్స్తో వస్తుంది. ఇది డాల్బీ అట్మాస్తో రావడం స్టీరియో స్పీకర్స్ ఒక మంచి విషయం అని చెప్పొచ్చు. ఎందుకంటే స్టీరియో స్పీకర్స్ నుంచి వచ్చే ఆడియో క్వాలిటీ అయితే చాలా బాగుంది. అండ్ ఇది బ్యాటరీ కెపాసిటీ అండ్ బ్యాటరీ హెల్త్ చూసుకున్నట్లయితే 4500 mAh బ్యాటరీ కెపాసిటీతో అయితే వస్తుంది. అండ్ 25 వాట్ ఛార్జింగ్ సపోర్ట్తో అయితే వస్తుంది. వైర్లెస్ ఛార్జింగ్ అండ్ రివర్స్ వైర్లెస్ ఛార్జింగ్ అయితే సపోర్ట్ చేస్తుంది. వైర్లెస్ ఛార్జింగ్ సపోర్ట్ చేస్తుంది. రివర్స్ వైర్లెస్ ఛార్జింగ్ అంటే దీన్ని మనం యూజ్ చేసి ఇయర్ బడ్స్ కానీ వాచెస్ కానీ ఛార్జ్ అయితే చేసుకోవచ్చు. అండ్ ఇది 35,000కి ఇంత మంచి స్పెసిఫికేషన్స్, వైర్లెస్ ఛార్జింగ్, రివర్స్ వైర్లెస్ ఛార్జింగ్, ఫ్లాగ్షిప్ ఫీచర్స్, IP68 వాటర్ అండ్ డస్ట్ టెస్టింగ్తో వస్తుంది. కాబట్టి మనకు ఈజీగా ఈ ఫోన్ వాటర్లో, డీప్ వాటర్లో కూడా సర్వైవ్ అవ్వగలదు. అది ఒక చాలా మంచి విషయం. ప్రోస్ అండ్ కాన్స్ గురించి మనం డిస్కస్ చేసుకుంటే, ప్రోస్ ఏమంటే దీంట్లో ఉన్న మంచి One UI అని చెప్పొచ్చు, బెస్ట్ ప్రో ఆప్షన్. ఎందుకంటే One UIలో మీకు మంచి ఫ్యూచర్స్ అయితే ఉంటాయి. అండ్ స్టాక్ ఆండ్రాయిడ్ ఎక్స్పీరియన్స్ ఇవ్వకపోయినా కానీ మంచి ఆండ్రాయిడ్ ఎక్స్పీరియన్స్ అయితే ఇవ్వడానికి ట్రై చేస్తారు. One UI చాలా లైటర్గా ఉంటుంది. అండ్ One UIలో ఉన్న అన్ని ఫ్యూచర్స్ మనకి యాక్సెస్ చేయడానికి చాలా ఈజీగా ఉంటాయి. అండ్ ఆక్సిజన్ ఓఎస్ తర్వాత నాకు తెలిసినంత వరకు ఆండ్రాయిడ్లో చాలా పాపులర్ UI ఏదంటే One UI అని చెప్పగలను నేను. అండ్ నెక్స్ట్ ప్రో విషయం గురించి మాట్లాడుకున్నట్లయితే, ఇది ఫ్రెండ్స్ ఇది సామ్సంగ్ ఎగ్జినోస్ 2100 ప్రాసెసర్తో అయితే వస్తుంది. ఇది మీకు డైలీ యూసేజ్కి అండ్ గేమ్ ప్లేకి కూడా చాలా బాగుంటుంది. అండ్ పబ్జీ అయితే మీరు స్మూత్ అండ్ ఎక్స్ట్రీమ్లో ఆడగలరు, స్మూత్ అండ్ అల్ట్రా హెచ్డీలో అయితే ఆడలేరు. సో ఈ ప్రాసెసర్ అనేది మనకు డైలీ యూసేజ్కి అండ్ గేమ్ ప్లేకి, ఎవరైతే గేమ్ ఆడాలనుకుంటా ఉన్నారో వాళ్ళకైతే నేను సజెస్ట్ చేయను. బట్ డైలీ యూసేజ్కి ఒక మంచి కాంపాక్ట్ అయిన ఫోన్ కావాలనుకున్న వాళ్ళకి ఇది ఒక బెటర్ ఆప్షన్ అయితే అవుతుంది. ఈ వైర్లెస్ అండ్ రివర్స్ వైర్లెస్ ఛార్జింగ్తో రావడం అండ్ మనకి IP68 వాటర్ అండ్ డస్ట్ టెస్టింగ్తో రావడం ఒక మంచి విషయం అని చెప్పొచ్చు. అండ్ నెక్స్ట్ చూసుకున్నట్లయితే దీంట్లో బిల్డ్ క్వాలిటీ అయితే ఇన్ హ్యాండ్ ఫీల్ చాలా బాగుంటుంది. కానీ దాంట్లో ఒక చిన్న కాన్ ఉంది, నేను కాన్ సెక్షన్లో అదైతే డిస్కస్ చేస్తాను. మంచి విషయం మనం తీసుకోవాలనుకుంటే ఈ ఫోన్ని పర్చేస్ చేసే వాళ్ళకైతే చెప్తాను, డిస్ప్లే ఎక్స్పీరియన్స్ అయితే చాలా బాగుంటుంది. కెమెరా ఎక్స్పీరియన్సెస్ చాలా బాగుంటుంది. అండ్ 12 మెగాపిక్సెలే కదా, మీరేం వరీ అవ్వాల్సిన అవసరం లేదు. సామ్సంగ్ యొక్క ఇమేజ్ ప్రాసెసింగ్ టాప్ నాచ్ ఉంటుంది. అది ఒక ఫ్లాగ్షిప్ సిరీస్, S సిరీస్ అంటేనే S సిరీస్లో S21fe ఒక మంచి స్పెసిఫికేషన్స్, 12 మెగాపిక్సెల్ కెమెరా అయినా కానీ OS ఉండడంతో ఇమేజ్ ప్రాసెసింగ్ అయితే చాలా మంచి ఇమేజెస్, క్వాలిటీ అయిన ఇమేజెస్ తీసుకోవచ్చు. 120 హెర్ట్జ్ రిఫ్రెష్ రేట్తో అండ్ 340 హెర్ట్జ్ టచ్ శాంప్లింగ్ రేట్స్, 1200 నిట్స్ పీక్ బ్రైట్నెస్తో అయితే వస్తుంది. కాబట్టి డిస్ప్లే చాలా మంచి ఆప్షన్. సో ఎవరైతే 35,000 లోపు ఒక బెస్ట్ సామ్సంగ్ ఫోన్ పర్చేస్ చేయాలని చూస్తూ ఉన్నారో వాళ్ళకైతే ఈ ఫోన్ ఒక వరం అని చెప్పొచ్చు. సో అండ్ ఇప్పుడు ప్రజెంట్ నేను చెక్ చేసినప్పుడు ఆఫర్స్ అన్నీ అయిపోయాయి కాబట్టి 50,000కి అయితే ఉంది. ఆ కాస్ట్కి అయితే ఇది వర్త్ కాదు. అండ్ దీంట్లో బాక్స్లో కంటెంట్స్ అయితే బేసిక్ కంటెంట్స్ కూడా లేవు. అది ఒక చాలా డిసప్పాయింట్ చేసింది నన్ను. ఒక సామ్సంగ్ గ్యాలక్సీ S20 సిరీస్ కానీ S21 సిరీస్లో కానీ, S20 సిరీస్లో ప్రొవైడ్ చేశారో లేదో నాకు తెలియదు కానీ S21fe సిరీస్లో అయితే ఛార్జర్ కూడా తీసేశారు. సో మీరు 25 వాట్ అడాప్టర్ కావాలంటే మీరు బయట పర్చేస్ చేసుకోవచ్చు. దీంట్లో జస్ట్ కేబుల్ మాత్రమే ప్రొవైడ్ చేస్తూ ఉన్నారు. ఒక డాంగిల్ ప్రొవైడ్ చేస్తుంటే కూడా అది మంచి విషయంగా మనం పరిగణలోకి తీసుకోవచ్చు. డాంగిల్ కూడా ప్రొవైడ్ చేయడం లేదు, కేస్ లేదు, స్క్రీన్ గార్డ్ లేదు. సో ఈ ఫోన్ని మీరు పర్చేస్ చేసే ముందే దయచేసి కేస్ కానీ స్క్రీన్ గార్డ్ కానీ మీరు ముందే ఆర్డర్ పెట్టుకోవడం చాలా. అండ్ దిస్ ఈజ్ మై ఇనీషియల్ ఇంప్రెషన్ అండ్ నాట్ ఎ ఇన్-డెప్త్ రివ్యూ, ఒక బేసిక్ రివ్యూ. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ MJ ఎంటర్టైన్మెంట్స్. ఇలాంటి మంచి క్వాలిటీ ఉన్న కంటెంట్స్ చూడాలంటే MJ ఎంటర్టైన్మెంట్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఇన్స్టాగ్రామ్, ఫేస్బుక్ అండ్ టెలిగ్రామ్లో నన్ను ఫాలో చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ జెంటిల్మెన్.